반갑습니다. 윌스입니다. 팝 음악으로 배우는 영어 표현. 자, 가수는 리하나고요. 곡명은 Love on the Brain이란 곡입니다. 맨 처음 들었을 때 굉장히 호감이 가는 노래였고요. 여전히 좋아하는 노래입니다. 1번부터 12번까지 12개의 노랫말 준비했고요. 한 소절씩 어떤 내용인지 살펴보도록 하겠습니다. Number one, and you got me like. 당신은 내게 호감이 가도록 만들었습니다. Number two, what you want from me? What you want from me? 당신은 내게서 무엇을 원하나요? Number three, and I tried to buy your pretty heart, but the price too high. 나는 당신의 예쁜 마음을 사기 위해 노력해 왔습니다. 그렇지만 대가가 너무 컸죠. Number four, baby, you got me like. 그대여, 당신은 내게 호감이 들게 만들었습니다. Number five, you love when I fall apart, fall apart. 내가 산산이 부서질 때 그런 모습을 당신은 좋아했습니다. Number six, so you can put me together and throw me against the wall. 그러니 당신은 나를 한대 모아 벽에 던져버릴 수 있습니다. Number seven, baby, you got me like. 그대여, 당신은 내게 호감이 들게 만들었습니다. Number 8. Don't you stop loving me, loving me. 제발 나를 사랑하는 것을 그만두지 마세요. Number 9. Don't quit loving me, loving me. 나를 사랑하는 것을 포기하지 마세요. Number 10. Just stop loving me, babe. 그저 나를 다시 사랑해 주세요. Number 11. Oh, and babe. I'm peace fighting with fire, just to get close to you. 나는 당신에게 가까이 다가가기 위해 맨주먹으로 불과 싸우고 있습니다. Number 12. Can we burn something, babe? 그대여, 또 다른 어떤 태울 것이 있나요? 이런 내용의 노래입니다. 그리고 몇 가지 살펴보면 3번 보겠습니다. Try to 뭐뭐하게 노력하다고요. 그 다음에 동사 한 바꿔 활용하시면 됩니다. Try to buy, 사려고 노력하다. 그리고 5번에, 자, fall apart는 관용적인 표현입니다. 허물어질 정도이다, 결단나다. 그리고 8번 가면, stop 다음에 동사 ing가 오면, 자, 뭐뭐 해오던 것을 그만두는 뜻입니다. Stop loving me, 나를 사랑하는 걸 그만두다인데, 앞에 부정어랑 같이 붙어서 나를 사랑하는 걸 그만두지 마세요. 이렇게 해석하면 됩니다. 1번부터 12번까지 전체적인 노래만 살펴봤고요. 몇 가지 표현 알아봤습니다. 원래 리아나가 노래도 잘하지만 자, 이 곡은 특히 굉장히 좋은 노래입니다. 꼭 들어보시기 바랍니다.